ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้วกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังตังหลายได้กระทำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง กับพระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบริเวณขงเขตล้านนาไทย มีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าขิงแกง แจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าต๋นหลวง จังหวัดพะเยา กับพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ ครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ ปี้น้อง หลาน ลูกหลานเหลนตังหลาย ตลอดเถิงพระสงฆ์พระเจ้า ผู้เปิดวิทยุรับฟังรายก๋านนี้ ป้อก๊านายขาย ป้อจายแม่ญิง ทหารตำรวจ ครูบาอาจ๋ารย์สอนหนังสือหื้อละอ่อน คนขับรถฮับจ้าง เกษตรกรรมอุตสาหกรรม ผู้รับฟังรายก๋านนี้ทุกท่าน ขอหื้อมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกคนทุกท่านตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลายไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัวกับสิ่งแวดล้อม ก๋านเดินต้าเดินตาง อาชีพ ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตะรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอน มาเถิงในมุ้งในสุด มาเถิงครัวเฮือน มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาด มาเถิงกู้ตี้กู้ตี้ ตี้ต้านผู้ฟังตังหลายเปิดวิทยุฮับฟังเวลานี้ มาเปื้อประกาศธรรมะ หื้อต้านตังหลายได้ปรับปรุงแก้ไข สิ่งตี้บกพร่องในชีวิต หื้องาม หื้อดีขึ้น หื้อสะอาดสะอ้านขึ้น ดังตี้เกยกล่าวมากู้หนกู้หนว่า อาหารบำรุงร่างกายเป๋นต้นว่าน้ำ ข้าว ลมหายใจ๋ เฮาเอาหื้อตางร่างกายได้กิ๋นได้ใจ๊ตลอดทุกวินาที ทุกวันทุกคาบทุกมื้อ บ่ได้หยุดบ่ได้ยั้ง แม้แต่ก๋างค่ำก๋างคืนเปิ้นเอานอนกั๋น ก็บ่หลับบ่นอน เอาอาหารเข้าใส่ปากใส่คอจ๋นตะฮอดแจ้ง อาหารตางมันสมอง ก็ฮับฮู้เฮียนตึงวัน บางทีก็เฮียนเป๋นชั่วโมงชั่วโมง เปื้อหาความฮู้เข้าสู่มันสมอง แล้วจะได้เอาไปประกอบอาชีพ ได้เงินได้ทองมาเอามาใจ๊มาสอยทั้งเครื่องอุปโภคและบริโภค อุปโภคคือของใจ๊ไม้สอย เช่น ผ้านุ่งผ้าห่ม เครื่องประดับ ตลอดเถิงหอเฮือนเดือนดาว รถเครื่องรถยนต์ ตู้เย็น พัดลม ทีวี วิทยุ ของใจ๊ไม้สอยต่างๆ ต้องอาศัยมันสมอง คือความฮู้ในก๋านกระทำต่างๆ ขายอาหารกา ขายขนมกา ขายอะไหล่รถยนต์กา ขับรถยนต์กา อาศัยมันสมองทั้งนั้น อาศัยร่างก๋ายทั้งนั้น แต่ทางด้านจิตใจ๋นี้ จะบ่มีอาหารตี้เป๋นตั๋วเป๋นตี๋นหื้อเฮาหัน สิ่งตี้จะมีบำรุงจิตบำรุงใจ๋คืออาบน้ำฟังธรรม ศาสนาใผศาสนามัน แล้วลงมือปฏิบัติ เงินบ่สามารถทำหื้อคนเป๋นคนดีได้ เพียงแต่มีความร่ำรวยปออยู่ปอกิ๋น เหลือกิ๋นเหลือใจ๊ได้ แต่บ่สามารถทำหื้อคนเป๋นคนดีได้ ความฮู้จบกี่ปริญญาก็ต๋าม ยังบ่สามารถทำหื้อคนเป๋นคนดีได้ บางทีก็อย่างคนเฒ่าคนแก่เปิ้นว่า ความฮู้ท่วมหัว แต่เอาตั๋วไม่รอด บางคนมีตึงความฮู้ มีตึงยศถาบรรดาศักดิ์ มีตึงร่างก๋ายอ้วนท้วนสมบูรณ์ มีตึงทรัพย์สมบัติ ก็บ่สามารถเป๋นคนดีได้ สิ่งตี้จะทำหื้อคนเป๋นคนดีนั้นก็คือคุณธรรม แล้วเป๋นตี้ต้องก๋านของคนทั่วๆ ไป บ่ว่าคนนั้นจะเป๋นคนยากจ๋น คนดีมีเงิน หรือเป๋นเจ้าคนนายคน เป๋นลูกน้องของคน เป๋นผัวเป๋นเมีย ต้องก๋านความดีตังนั้น สิ่งแวดล้อม ถ้วยใส่แก๋งก็ต้องก๋านถ้วยตี้สะอาด ถ้วยตี้มันดี ถ้วยตี้สกปรกเฮาก็บ่ต้องก๋าน คนอยู่กับกั๋นตึงวันตึงวันก็ต้องก๋านคนเป๋นคนดี ผัวดีเมียดีจ้วยกั๋นฮิหาก๊าขาย ตุ๊เจ้าดีศรัทธาดี เพราะฉะนั้นธรรมะจึงบ่เกี่ยวข้องกับต๊องกับไส้ เกี่ยวข้องกับความดีตังนั้น จึงได้นำมาเสนอหื้อต้านผู้ฟังตังหลายกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมง ช่วงระยะแรกนี้จะมีก๋านอธิบายธรรมหื้อฟัง พระสัมมาสัมพุทธเจ้าของเฮานั้นบ่เหมือนศาสดาอื่น ศาสดาของเฮานั้นบ่มีกิเลส บ่มีเครื่องเศร้าหมอง ยิ้มแย้มแจ่มใสอยู่ตลอดเวลา บ่ตุ๊กข์บ่โศก เพราะพระองค์หมดตุ๊กข์หมดโศกแล้ว ตี้พระองค์หมดตุ๊กข์หมดโศกได้ เพราะไปหันโต้ษของความตุ๊กข์ในโลกนี้มันนักล้ำไป ยามเมื่อเกิดมาบ่มีใผผ่อใผกอยก็เป๋นตุ๊กข์ ป้อแม่ละไว้ก็เป๋นตุ๊กข์ เกิดมาบ่สมประกอบก็เป๋นตุ๊กข์ ตุ๊กข์เพราะเกิด เวลาเฒ่าแก่มา หัวเข่าพ่อง ตังต๋าพ่อง ตังปากพ่อง ตังผมพ่อง กิ๋นข้าวบ่ลำน้ำบ่ลงก็เป๋นตุ๊กข์ เวลาป่วยมาบ่มีใผผ่อใผกอยก็เป๋นตุ๊กข์ เวลาแก่ก็เป๋นตุ๊กข์ เวลาต๋ายก็เป๋นตุ๊กข์ พระองค์จึงคิดค้นหาหนตางตี้จะป๊นความตุ๊กข์ ในตี้สุดพระองค์ก็ค้นคว้าได้ พระองค์หันโต้ษในสงสารว่าเกิดมาบ่ว่าใผสักคน มีลักษณะอย่างเดียวกั๋น คือนึ่ง สภาวะตุ๊กข์ ตุ๊กข์ประจ๋ำสังขารตึงมีอยู่หั้นแล้ว ตุ๊กข์เพราะชราพยาธิมรณะ บ่ว่าใผสักคน เมื่อพยาธิมรวี เมื่อความต๋ายจะมาเถิง สอง ปกิณณกะทุกข์ ทุกข์มันจรมาหาตั๋ว คือความโศกเศร้าเสียใจ๋ โทมนัสอุปายาส เฮาบ่เซาะหามัน มันมาใส่คนเดียวมัน ความโศกเศร้าเสียใจ๋ อยู่คนเดียวก็มันมีความสุขอยู่หั้นแล้ว ใค่ได้ผัว ใค่ได้เมียก็ เมื่อบ่ได้ต๋ามเปิงใจ๋ก็เป๋นตุ๊กข์ บางคนเถิงฆ่าตั๋วเก่าต๋าย เพราะแม่ญิงบ่เล่นตวย เพราะป้อจายบ่เล่นตวย อันนี้ก็เกิดความตุ๊กข์ มันจรมาคนเดียวมัน ใค่ได้รถก็เป๋นตุ๊กข์ ได้มาแล้วก็เป๋นตุ๊กข์ เพราะจะต้องดูแลมัน เอาใจ๋ใส่มัน อันนี้เรียกว่าตุ๊กขจร มันจรมาใส่คนเฮา มันหลีกเลี่ยงบ่ได้ พระพุทธเจ้าจึงหันความตุ๊กข์หมู่นี้หมด ซึ่งเฮาบ่เกยได้พิจารณา สาม นิพพัทธทุกข์ ทุกข์เนืองนิตย์ ทุกข์ประจ๋ำเฮือน ได้แก่ความหนาวก็เป๋นตุ๊กข์ ฮ้อนก็เป๋นตุ๊กข์ ฝนบ่ตกก็เป๋นตุ๊กข์ ฝนตกนักก็เป๋นตุ๊กข์ น้ำบ่มีก็เป๋นตุ๊กข์ น้ำท่วมก็เป๋นตุ๊กข์ อันนี้เปิ้นฮ้องกั๋นว่าตุ๊กข์ประจ๋ำ ความกระหาย ปวดอุจจาระปัสสาวะนี่เป๋นตุ๊กข์ตังนั้น ใค่กิ๋นข้าวบ่ได้กิ๋นก็เป๋นตุ๊กข์ บางทีจ๋นหน้ามืดต๋าลายมา จ๋นไปลักไปจกของเปิ้นมากิ๋นก็มี มันเป๋นตุ๊กข์ เพราะใค่ขี้ใค่เยี่ยวก็เป๋นตุ๊กข์ พระพุทธเจ้าหันหมด แต่คนเฮาตึงวันตึงวันนี้บ่หัน สาม พยาธิทุกข์ ตุ๊กข์เพราะเป๋นพยาธิ อวัยวะเป๋นต้นเหตุ เช่น ต๋า เจ็บต๋า เจ็บเขี้ยว เจ็บหู หรือว่าตับไตไส้พุง ตับแข็งกา ไตวายกา หมู่นี้เป๋นตุ๊กข์ตังนั้น เปิ้นฮ้องกั๋นว่าพยาธิทุกข์ บ่ว่าใผสักคนจะต้องเป๋นอย่างอี้ ยากดีมีจ๋น เป๋นตุ๊กข์เหมือนกั๋นหมด สันตาปทุกข์ ทุกข์สันดาป สันดาปคือทุกข์ร้อนดุม หรือตุ๊กข์ร่วม ตุ๊กข์ร้อนร้อน ได้แก่ความกระวนกระวายใจ๋ ถูกไฟกิเลสเผา ราคะ โทสะ โมหะ ความกำหนัดยินดี รักใคร่ในเพศตรงกั๋นข้าม อยากจะได้เข้าของเงินคำ อันนี้เป๋นตุ๊กข์สันดาปตังนั้น ร้อนรน ใค่ได้แล้วบ่ได้ก็ไปลักไปจก บางทีตู้ทองเต๋มหั้น ความโลภะเกิดขึ้นก็ไปโลภ ไปจะปล้นไปจี้เอาของเปิ้น หรือบ่อย่างอั้น ใผคนใดคนนึ่งด่าก็บันดาลโทสะขึ้นมา มันเผาตลอดเวลา อันนี้คือว่าสันตาปทุกข์ ทุกข์เพราะว่าความร้อนดุม วิปากทุกข์ ทุกข์เพราะผลกรรม ทำอันใดตี้มันบ่ดีบ่ดากมา เปิ้นจับได้ยับได้ เกิดอารมณ์ขึ้น ลงอาชญา ความฉิบหาย ความเดือดร้อน เงินอยู่ดีๆ เอาไปหื้อเปิ้นกู้ กู้แล้วไปถามบ่ได้คืนมาก็เกิดเป๋นต้นความตุ๊กข์ หรือว่าได้กิ๋นเงินเดือน รัฐบาลหื้อเงินเดือนแล้ว ทำงานดีแล้วบ่ปอใจ๋ เอาไปขายยาเสพติดแถม เอาไปก๊ายาเสพติดกั๋น ยาบ้า ยาอี ยาต่างๆ เปื้อหื้อจะรวยเร็ว เมินเข้าเปิ้นฮู้ก็เลยยึดทรัพย์สมบัติหมด อันนี้เปิ้นฮ้องกั๋นว่าเป๋นวิบากทุกข์ ทุกข์ผลของกรรม มาข้อตี้เจ็ด สหคตทุกข์ อันนี้ตุ๊กข์ไปโดยกั๋น ตุ๊กข์ก๋ำกับกั๋น ได้แก่ตุ๊กข์เมื่อเนื่องมาจากวิบูลย์ผล ผลของก๋านตี้ไปคบหาสมาคมกับคนบ่ดี มันเป๋นตุ๊กข์เปื้อนฝูง มันตุ๊กข์ด้วยกั๋น จึงบ่หลีกเลี่ยงได้ แล้วข้อตี้แปดว่า อาหารปริเยติทุกข์ ตุ๊กข์ในก๋านทำมาหากิ๋น ได้แก่อาชีวทุกข์ ตุ๊กข์ในก๋านหาเลี้ยงจีวิตตึงวันตึงวัน บ่ไปก็บ่ได้กิ๋น บ่เยียะก็บ่ได้กิ๋น จ๋ำเป๋นต้องไปต้องทำ หรือว่าได้กิ๋นแล้วอาหารเป๋นพิษ สำแดง เป๋นโรคกระเพาะลำไส้พ่อง เป๋นบ่าโฮกพ่อง เกิดจากอาหารก๋านกิ๋น กิ๋นดุ กิ๋นดำ กิ๋นแดง กิ๋นเลือด กิ๋นดิบ กิ๋นแดง หรือว่าเอาของตี้มันเป๋นปฏิปักษ์ต่อโรคภัยไข้เจ็บ กิ๋นเหล้านักล้ำไป สูบบุหรี่นักล้ำไป เกิดเป๋นเหตุหื้อเกิดวิบากทุกข์ อาหารปริเยติทุกข์ ตุ๊กข์เพราะอาหารก๋านกิ๋น เซาะกิ๋น กิ๋นแล้วก็เป๋นตุ๊กข์ เกิดพยาธิขึ้น ว่า แต่ว่าได้อธิบายมาเถิงอาหาริเยติทุกข์ อาหารปริเยติทุกข์ ตุ๊กข์ในก๋านทำมาหากิ๋น ตุ๊กข์เพราะว่ากิ๋นเข้าไปแล้ว อาหารเป๋นพิษสำแดงในต๊องในไส้ พระพุทธเจ้าจึงหันตุ๊กข์หมู่นี้ มานึกเถิงว่าทุกอย่างในโลกนี้มันมีอยู่สองอย่าง เมื่อมันมีตุ๊กข์แล้วบ่หื้อเกิดตุ๊กข์คงจะได้ พระพุทธเจ้าจึงหันมูลเหตุหมู่นี้ จึงละจากบ้านจากจอง ละทรัพย์สมบัติ ทิ้งทรัพย์สมบัติ บ่เอาหยังสักอย่าง มาบำเพ็ญเปียรตางใจ๋ ในตี้สุดพระพุทธเจ้าก็ป๊นจากทุกข์ ได้อธิบายมาเถิงทุกข์ตี้แปด วันนี้จะพยายามหื้อความตุ๊กข์หมู่นี้ได้หมด จะหมดบ่หมดบ่ฮู้เน่อ ข้อตี้เก้าว่า วิวาทะมูลทุกข์ มูลกะทุกข์ วิวาทะมูลกะทุกข์ ทุกข์มีวิวาทเป๋นต้นเหตุ เป๋นมูลเป๋นเก๊า ได้แก่ความบ่โปร่งใจ๋ ความกั๋วแป๊ กั๋วก๊าน ความหวาดหวั่น อันเนื่องมาจากก๋านทะเลาะกั๋นก็ดี สู้คดีก็ดี รบกั๋นก็ดี อันนี้เปิ้นฮ้องว่าวิวาทะมูลกะทุกข์ ทุกข์เพราะความวิวาทกั๋น เถียงกั๋น จะเอาแป๊เอาก๊านกั๋น ดี บ้านเฮานี่นับถือพระพุทธศาสนา 95 เปอร์เซ็นต์ ในประเทศไทยนี่ ความตุ๊กข์เหล่านั้นมันบ่มี เกี่ยวกับยิงกั๋น ฆ่ากั๋น ฆ่าฟันบั่นแตงกั๋น เพราะว่าก๋านทะเลาะก๋านวิวาทกั๋นนี้ ถ้าอู้ต๋ามศีลต๋ามธรรมแล้วมันบ่ใจ้นิสัยของมนุษย์ มนุษย์นี้เกิดมาบ่มีหยังเป๋นอาวุธสักอย่าง ตี๋นก็ดี มือก็ดี ปากก็ดี บ่ใจ้อาวุธ บ่เหมือนกับสิงสาราสัตว์ แมวก็มีเล็บเป๋นอาวุธ มีเขี้ยวเป๋นอาวุธ งัวก็ดี ควายก็ดี มีเขาเป๋นอาวุธ มีอาวุธกู้อย่าง ยุงก็มีปากแหลมปากเลี่ยมเป๋นอาวุธ หมัดก็ดี เม็นก็ดี มีปากเป๋นอาวุธตังนั้น คนเฮานี้บ่มีอะหยังเป๋นอาวุธตี้จะไปเข่นไปฆ่ากั๋น อาวุธตี้สำคัญของคนนั้นก็คือมันสมอง เกิดวันเดียวกั๋น ปี๋เดียวกั๋น เดือนเดียวกั๋น หมอนึ่งรวย หมอนึ่งจ๋น เพราะมันสมองบ่เต้ากั๋น ได้เงินเดือนเต้าเดียวกั๋น หมอนึ่งมีเงินหื้อเปิ้นกู้ หมอนึ่งยืมของเปิ้นเดือนต่อเดือน มันสมองนี้เป๋นอาวุธสำคัญของคน ต้องสู้ด้วยมันสมอง เพราะฉะนั้นคนเฮาจึงผลิตอาวุธ เป๋นต้นว่าหอกดาบมีดมุย ปืน ระเบิด ชนิดต่างๆ มาเป๋นอาวุธประหัตประหารกั๋น ต๋ามในพุทธศาสนาว่าก๋านฆ่ากั๋น ก๋านเกิดฆ่ากั๋น ฟันกั๋น ลอบฆ่ากั๋น ซึ่งหน้าบ่เยียะ ไปเยียะต๋อนตี้เปิ้นเผลอปู้น ในพุทธศาสนาประณามตี้สุด ว่าบ่ใจ้เป๋นนิสัยของคน นิสัยของคนต้องสู้กั๋นซึ่งหน้า นั้นคือเอามันสมองเป๋นอาวุธ เพราะฉะนั้นคนตี้มันทะเลาะวิวาทกั๋นนี้ อันเนี้ยเป๋นต้นเหตุตี้จะทำหื้อเกิดตุ๊กข์ เมื่อทะเลาะกั๋นแล้ว มีวิวาทะเป๋นมูล ป้อแม่ผิดกั๋นเถียงกั๋น ก็เพราะมีก๋านทะเลาะวิวาทกั๋นเป๋นต้นเหตุ เมื่อค่ำมาถ้าป้อถ้าแม่ผิดหัวกั๋น เมื่อเจ๊ามาลูกกี่คนกี่คนกั้นเข้าหมด แม่ทะเลาะกับป้อ ป้อก็ทะเลาะกับแม่ ประชดผัว บ่นึ่งข้าว บ่เยียะกิ๋นหยังสักอย่าง หื้อลูกหื้อเต้าบ่ได้กำนึ่ง ลูกเต้าปากั๋นอดข้าวอยากข้าว ใผมีน้ามีน้องป้อ ใผมีน้องแม่ ใผมีปี้แม่ น้องแม่ ปากั๋นไปเซาะกิ๋นต๋ามนั้น แม่บ่นึ่งข้าวหื้อป้อกิ๋นละ เพราะวิวาทเป๋นมูลเป๋นตุ๊กข์ ผัวก็ตุ๊กข์ เมียก็ตุ๊กข์ บ่ได้กิ๋นข้าว ว่าลูกผิดกั๋นนี่ยังได้กิ๋นข้าวอยู่ ป้อแม่ยังนึ่งข้าวหุงแก๋งหื้อลูกได้กิ๋นอยู่ มีความตุ๊กข์เพราะวิวาทเป๋นต้นเหตุ เป๋นมูล เป๋นเก๊า เพราะฉะนั้นก๋านทะเลาะวิวาทนี้พระพุทธเจ้าก็หันว่ามันเป๋นโต้ษใหญ่ เฮาซึ่งเฮาจะหันว่าต้นไม้ต้นใดต้นนึ่ง ถ้ากิ่งก้านสาขามันถูกแมงเจาะ มันก็จะหักกิ่งเดียว สองกิ่ง สามกิ่ง ถ้าแมงไปเจาะเก๊ามันเหียแล้ว มันจะต๋ายตึงหมด ตึงกิ่งก้านสาขา ดอกกาหน่วยกาหล่นตวยกั๋นปะตกปะเสี้ยง เพราะทะเลาะวิวาทเนี่ยเป๋นต้นเหตุ พระพุทธเจ้าจึงหื้อคนเฮาเนี่ยบ่ทะเลาะวิวาทกั๋น บ่ไปผิดไปเถียงกั๋น มันก่อหื้อเกิดตุ๊กข์ ไปตี้ไหนก็บ่ฮู้ตั้งขวางใจ๋ กั๋วเปิ้นเยียะหื้อ กั๋วเปิ้นบุบหื้อ กั๋วเปิ้นตี๋หื้อ เหมือนกับหมู่ตี้ลอบฆ่าข้าราชก๋านบ้านเมือง ลอบฆ่าเจ้าฆ่านาย ฆ่าตุ๊เจ้าพระนาย ตี้เฮาได้ยินกั๋น เฮาฮู้กั๋น มาอยู่บ้านอย่างเฮาบ่ได้ ต้องไปบุ่มอยู่ ซ่อนอยู่ ลี้อยู่ กระวนกระวายแถมต่างหาก กิ๋นบ่ได้ นอนบ่หลับ เปื้อหวังอย่างเดียวคือทรัพย์สมบัติตี้เปิ้นจ้างฆ่าคน วุ่นวายกั๋นหมด คนเฮานี้จึงบ่มีอาวุธ อาวุธตี้สำคัญคือมันสมอง ตี้ตุ๊ลุงนำมาเสนอนี้เปื้อจะหื้อปี้น้องตังหลายเฮาจ้วยกั๋นปรับปรุงสมอง หื้อเป๋นคู่เป๋นคนตี้มีความกึ๊ดความอ่านตี้ดี ได้เงินได้ทองมากิ๋นกิ๋นจ่ายจ่าย เอาไว้เหียพ่อง จะไปเป๋นหนี้เป๋นสินเดือนต่อเดือน เดือนต่อเดือน ใจ๊มันสมองเป๋นอาวุธ แล้วก็ศัตรูตี้สำคัญของคนนั้นก็บ่ใจ้ใผ คือตั๋วเก่า อันนี้ในวิถีของพระพุทธศาสนา ตั๋วเก่าทำบ่ดีไว้ ก็ความบ่ดีก็เป๋นศัตรูตั๋วเก่า เมียละหนีก็เพราะว่าตั๋วเก่าหนีละ เพราะตั๋วเก่านะทำบ่ดี ผัวละเมียก็เพราะว่าเมียทำบ่ดี ตั๋วเก่าเป๋นคนสร้างตังนั้น เป๋นศัตรูตี้สำคัญ ลูกหนีจากป้อจากแม่ ไปอยู่กับป้อกับแม่ เพราะป้อแม่เป๋นศัตรูของลูก บ่เหมือนกับป้อแม่ของคนอื่น ทะเลาะเบาะแว้งกั๋นตลอดเวลา หมกมุ่นอยู่ในอบายมุขต่างๆ หมู่นี้เป๋นต้น ฟังไปเต๊อะ ป้อออกแม่ออก ตุ๊ลุงบ่ใจ้มารบกวนปี้น้องตังหลายเวลาหลับเวลานอน นอนก็บ่ได้นอนดี หลับก็บ่ได้หลับดี หลับคืนฮุ่งแล้ว บ่ได้หลับดีนอนดีจะใด ปากั๋นอาบน้ำฟังธรรมเหียเต๊อะ ป้อออกแม่ออก อาบน้ำฟังธรรมแล้วเฮาจะได้ปลุกระดมจิตใจ๋ของเฮาเนี่ย สิ่งตี้เป๋นธาตุ เป๋นศัตรูตี้สำคัญคือตั๋วเก่าเองนั่น เพราะนั้นอย่าไปทะเลาะวิวาทกั๋นเหียเลย ได้ยินกำอะหยังหยังมาก็ย่ำเข้าดินเข้าหญ้าหื้อมันหายไปเหียเลย ของมันเป๋นของเน่า มันบ่สร้างสรรค์ ใผว่าหยังหื้อใผ ใผเยียะหยังหื้อใผก็มีขันติธรรม มีความอดความทนเอาไว้ ผัวก็จ้าง เมียก็จ้าง บ่ทะเลาะเบาะแว้ง บ่ผุดเกิดขึ้นมา ย่ำๆ ไว้เหีย เหมือนกับเฮาเอายาฆ่าหญ้า หญ้ามีหนาม หญ้าเป๋นวัชพืช เป๋นพืชตี้บ่มีประโยชน์ เฮาเอายาฆ่าหญ้าไปฆ่ามันเหีย นั่นก็คือคุณธรรม มีความอดความทนไว้ อย่าไปผุดมันเกิดขึ้นมา บ่ทะเลาะเบาะแว้งกั๋น มีกฎมีกติกากั๋นไว้ ตุ๊เจ้าทะเลาะกับศรัทธา ศรัทธาทะเลาะกับตุ๊เจ้า มันบ่มีประโยชน์ มันบ่สร้างสรรค์ มีแต่ตี้ทำลาย แก่บ้านทะเลาะกับจาวบ้าน ก๋ำนันทะเลาะกับจาวบ้าน จาวบ้านทะเลาะกับแก่บ้านกับก๋ำนัน ครูบาอาจ๋ารย์ทะเลาะกับนักเรียน นักเรียนทะเลาะกับครูบาอาจ๋ารย์ หรือว่าระหว่างโฮงเฮียนกับโฮงเฮียนทะเลาะกั๋น เกิดฮึกเหิมขึ้นมา ตำรวจยับได้มีกับมีดพ่อง มีดยับพ่อง มีเหล็กหว่าพ่อง จะปัดประหัตประหาร จะฆ่าฟันบั่นแตง อะหยังจะเกิดขึ้น อนาคตมันจะดับวูบไปเหีย เพราะเลือดของเฮา เพราะฉะนั้นในตี้นี้พระพุทธเจ้าบอกว่าวิวาทะมูลกะทุกข์ ทุกข์เพราะวิวาทเป๋นมูลเหตุ ได้แก่ความบ่โปร่งใจ๋ บ่โปร่งใส ความกั๋วก๊าน ความหวาดหวั่นวิตก อันเนื่องมาจากก๋านทะเลาะเป๋นต้นเหตุ สู้คดีก็กั๋วก๊าน เสียเงินเสียทอง รบราฆ่าฟันกั๋นกั๋วก๊าน อันเนี้ยเพราะทะเลาะวิวาทเป๋นมูลเหตุ เป๋นต้นเหตุ เฮาบ่ต้องทะเลาะวิวาทกั๋นแล้ว อันใดตี้มันดี คนส่วนมากว่าหันดี เฮาก็พยายามดีตวย อย่าไปขัดไปแย้งกั๋น เอาน้ำ เอาผงซักฟอก ล้างถ้วยล้างจอน ล้างจอน ล้างรถล้างราง ยิ่งขัดยิ่งขาวยิ่งสะอาด คนเฮานี่ไปขัดใจ๋กั๋น ทะเลาะเบาะแว้งกั๋น ยิ่งสกปรกไปตึงวันตึงวัน วันดีคืนดี ค่ำมาก็ผิดหัวกั๋น แจ้งมาก็ผิดหัวกั๋น เพราะทะเลาะวิวาทเป๋นมูลเหตุ พระพุทธเจ้าหันโต้ษ จึงบ่อยากหื้อคนเฮาทะเลาะกั๋น ผิดหัวกั๋น วันดีคืนดีอยู่ดีกั๋นดีแต๊ๆ ไปเล่าหน้าจ่าขวัญก่อเหตุขึ้น คนตี้ฟังก็เอากำตี้เล่าขวัญน่ะไปอู้หื้อคนถูกเล่าขวัญฟัง ผิดหัวกั๋นทำละ เกยไปมาหาสู่กั๋น มีพริกก็กิ๋นตวยกั๋น มีเกลือก็กิ๋นตวยกั๋น เมินเข้าเมินเข้าไปทะเลาะเป๋นเหตุ ก๋านตี้ทะเลาะเบาะแว้งกั๋นนั้น ผู้เฒ่าผู้แก่เปิ้นเปรียบเหมือนกับว่า เอาหนามมาแป๋งฮั้ว ล่นไปตางใดก็มีก้าหนามปะตกปะเสี้ยง เฮาจะล่นไปตี้ไหน เมื่อเกิดไฟไหม้ไต้ลามขึ้น เมื่อโจ๋รมารหันผ้า ล่นไปตางใดก็มีก้าหนาม บ้านเหนือก็บ่ถูกเปิ้น บ้านใต้ก็บ่ถูกเปิ้น บ้านวันตกวันออกก็บ่ปากฮ้อคอจ้ำ บ่ถูกใผสักคน เกิดโจ๋รมารหาญผ่า ไฟไหม้น้ำท่วมมา เฮาจะไปเปิ้งใผ ตังใดก็เป๋นหนามเป๋นหลาวเหียปะตกปะเสี้ยง ปลูกต้นไม้ตี้เป๋นหนามเป๋นหลาว เอาแวดบ้านแวดจอง เพราะฉะนั้นป้อออกแม่ออก ขอหื้อพยายามจะไปทะเลาะเบาะแว้งกั๋นดีกว่า ถูกล่งกั๋น คนอื่นบ่ใจ้ศัตรูของเฮา เป๋นเปื้อนของเฮา แม้แต่หมูหมากาไก่ก็เป๋นเปื้อนของเฮา เฮาจะไปทะเลาะเบาะแว้งกั๋น เอาละ อู้กั๋นเรื่องทะเลาะเบาะแว้ง หมามาขบกั๋นในห้องส่ง อันเนี้ย เจ็บกั๋นเนี่ยบ่ดาย วันนี้หมายจะนำเอาเรื่องทุกข์ 10 ประก๋านมาเสนอหื้อมันหมด แต่มันมีเรื่องตี้จะอู้จะเล่าหื้อปี้น้องตังหลายฟังนัก ก็เลยตึกเก้าข้อเหียแต๊ บ่เถิงข้อตี้ 10 สักกั๋น วันพูกตุ๊ลุงจะได้นำมาเสนอแถม หื้อปี้น้องข้องหิงตังหลายได้ฟัง บ่ถ้าไปทะเลาะเบาะแว้งกับใผ ใผเยียะหยังจ้างใผ มันเป๋นเรื่องของเปิ้น บ่ใจ้เรื่องของเฮา ผัวผิดเมีย เมียผิดผัว เป๋นเรื่องในบ้านในจองเปิ้น บ่ถ้าไปดูแควนเปิ้น อู้กั๋นง่ายๆ ว่าจะไปหาศัตรูเข้าบ้านเข้าจอง เข้าเนื้อเข้าตั๋วเฮา วิ่งไปตางใดก็บ่ได้ บ่าเดี่ยวนี้เวลาก็เลยขึ้นมาแถมจัดนักแล้ว เป๋น 5-6 นาทีแล้ว จะขอเมตต๋าเวลาสักหน้อยนึ่ง เมื่อตะวานี้มีก๋านฉลองมหาเปรียญ มหาเปรียญตี้มาฮับทุนก๋านศึกษามีอยู่สี่ต๋น ประโยคนึ่งสองต๋นนึ่งของวัดป่าดาราภิรมย์ ประโยคสามของวัดป่าดาราภิรมย์ เพราะมาศึกษาตี้สำนักวัดโสภณาราม ประโยคสี่มีสองต๋น นอกจากนั้นก็มีอภิธรรมตั้งแต่จุลตรีไปเถิงมหาเอก ไปเถิงมัชฌิมเอก ตั้งแต่นักธรรม ตั้งแต่จั๊นตรีไปเถิงจั๊นเอก บ่นึกบ่ฝันว่าจะได้ฮับความร่วมไม้ร่วมมือจากป้อแม่ปี้น้องข้าราชก๋านบ้านเมือง ภาคภูมิใจ๋เป๋นอย่างมาก ต๋ามปกติแล้ว จะอ่อน มีก๋านมีงานเมื่อใดก็อ่อนเมื่ออั้น วานี้มีจิตใจ๋เข้มแข็งขนาดนัก จิตใจ๋เข้มแข็งจ๋นบ่ฮู้ว่าจะเอาหยังมาขอบคุณหลวงพ่อท่านเจ้าคุณเทพ วรสิทธาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ หันตุ๊ลุงทำงานสำบุกสำบัน แล้วก็น้ำมันก็แปงตวย มีรถใส่น้ำมันเบนซิน 95 ก็เลยได้สนับสนุน มอบหื้อรถตู้คันนึ่ง รถตู้โตโยต้า เอามอบหื้อตุ๊ลุง สนับสนุนหื้อตุ๊ลุงมาใจ๊ตี้วัดโสภณาราม มอบหื้อแก่มูลนิธิ มูลนิธิโสภณบุญญาภรณ์ คันนึ่งเมื่อตะวา ภาคภูมิใจ๋ดีใจ๋ขนาดนัก บ่ได้พักผ่อนเหียเลย เมื่อคืนยังไปเตสน์ตี้วัดพระนอนหนองเผิ้ง อำเภอสารภี โอ้ ไปปะใส่พุทธบริษัท บ่นึกบ่ฝันว่าปี้น้องตลอดเถิงพระสงฆ์พระเจ้าอำเภอสารภี บ่สามารถตี้จะนับได้มันมีกี่ร้อยกี่ปัน ถามเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ เจ้าคณะตำบลว่า เกียมเก้าอี้ไว้ 6,000 ตั๋ว บ่มีก็หา บ่มาก็เซาะ ก๋างเต็นท์แถม เกียมได้เป๋น 3-4 วัน เก้าอี้ 6,000 ตั๋วบ่ปอ สำหรับปี้น้องตังหลายตี้มาฟังเตสน์เมื่อคืนนี้ ตี้วัดพระนอนหนองเผิ้ง อำเภอสารภี เฮาหันภาพอันนี้แล้ว เฮาภาคภูมิใจ๋ดีใจ๋ แล้วมีแม่ออกเกิดมาตั๊กมาตอตุ๊ลุงก่อนตี้จะขึ้นรถ ปากั๋นลุกยืนขึ้นก็มี นั่งลงก็มี ยกมือไหว้ ภาพตี้หันปรากฏแก่สายต๋า นอกจากตุ๊ลุงแล้วคนตี้ไปตวยแถม บ่ฮู้ว่าเอาหยังมาตอบแตนบุญคุณ นอกจากจะได้ภาพตี้ปี้น้องมาจ้วยฉลองมหาเปรียญ ฉลองนักธรรมแล้ว ซึ่งบ่เกี่ยวข้องหยังกับป้อออกแม่ออกสักหน้อย ละอ่อนตี้สอบได้ก็บ่ใจ้ลูกเฮาหลานเฮา ต้านตังหลายก็มีใจ๋ อบต.สันผีเสื้อมอบสิ่งผลิตภัณฑ์เอามาเป๋นสังตุ๊เจ้า เงินตึงถ้าคิดเป๋นเงินแล้วประมาณสัก 20,000 กว่าบาท เอามามอบหื้อตุ๊ลุงเปื้อถวายแก่พระสงฆ์ อบต.ตำบลดอนแก้ว ตึงนายก ตึงปลัด ตึงประธานสภา ตึงรองนายก ตึงเจ้าหน้าตี้ ระดมก๋ำลังกั๋นมา มาจ้วยงานเมื่อตะวานี้ แล้วองค์การบริหารส่วนจังหวัดเอาเต็นท์มากางหื้อเมื่อตะวานี้ ภาคภูมิใจ๋ดีใจ๋เป๋นอย่างมาก ป้อออกแม่ออก ขอจ้วยกั๋นสนับสนุนเต๊อะ เปื้อหื้อความเจริญเกิดขึ้นกับบ้านกับจอง ขออนุโมทนาสาธุ ฮัลโหล ฮัลโหลครับผม นมัสการครับหลวงพ่อ โอ้ เจริญพรเน่อ อ๋อ ตะคืนผมฟังเป๋นดีม่วนครับผม ม่วน ม่วนแหละ ครับผม เออ ยินดีตวยเน่อ ครับผม เป๋นอารัมมณียะ ครูบาเจ้าครับ ครับ ผมอยากจะถามว่า ศูนย์ตี้เข้ายูเรียเนี่ย เป๋นพระธรรมอะหยังก่อแน่ อะหยังก่อ เป๋นพระธรรมมัน เดี๋ยวเนาะ ศีลธรรม ธรรมฮะ ศีลธรรม อันเข้าฮัตตี้ อันเข้าศูนย์ยูเรียนะครับ ศูนย์ยูเรีย ครับ อ๋อ เป๋นของพระพุทธศาสนาเฮาก่อครับ เออ ตุ๊ลุงก็เกยไปแล้วเนาะ ผม เอ๊ะ เปิ้นก็เป๋นของพุทธศาสนา แต่มันเป๋นอย่างอี้นะ มันเป๋นกิ่งก้านสาขาของพระพุทธศาสนา เออ เปิ้นหื้อคนนั้นมีสุขภาพทางก๋ายและทางจิตใจ๋ตวย เฮาก็บ่นับบ่หยังอะ มันเป๋นความต้องก๋านของคนในโลกนี้ ใผชอบอันใดก็หื้อไปอันนั้น แต่ขอหื้อไปดีๆ ไปแล้วจะไปติไปเตียนอะหยังกั๋น แต่ว่าขอจะไปหื้อยึดมั่นถือมั่นเกินนำไป บางคนไปแล้วไปยึดมั่นถือมั่น แล้วเอามาอู้ตังนอก มันเป๋นตี้บ่ม่วนใจ๋ของคนทั่วไปตี้บ่ได้ฮู้ มันเป๋นสันทิฏฐิโกนะ ในธรรมตี้พระพุทธเจ้าว่า ผู้บรรลุพึงเห็นเอง บางคนปวดแขนได้เป๋น 10 ปี๋ เอาไปนั่งโยเลได้เดือนป๋ายก็หายก็มี เจ็บหัวเข่าเอาไปโยเลหายก็มี เมื่อตุ๊ลุงเป๋นโรคไต ละอ่อนก็มาโยเลหื้อ ก็มีส่วนเหมือนกั๋น สุดแล้วแต่จิตใจ๋ของใผของมัน แต่ไปยึดมั่นถือมั่นเอาเป๋นเอาต๋าย ฮัลโหล นมัสการเจ้า เออ อัน โอ้ ตุ๊อาเจ้า ตะคืนดีอกดีใจ๋บ่ได้หัน อาทิตย์วัดสารภีอะนะ เออ โอ้ นอนฟังจ๋นจบจ๋นได้ปอน โอ้ เลยล่ะ ตุ๊อาเตศน์อะ เจ้า ได้ยินก่อ ได้ยินเจ้า โอ้ จ๋นเปิ้นแจกรางวัลอะหยัง เออ นอนฟังตวย เออ เขา ม่วนแต๊ม่วนว่า เก้าอี้ 6,000 บ่ปออะ ได้ยินแต่เสียงคนเฮ เออ ไอ้หัว ตุ๊จุกอีหลอ เออ เจ้าก็ใค่หัวคนเดียวตุ๊อาเจ้า เออ เออ นอนใค่หัวคนเดียวอะ เออ ตุ๊ลุงไหมล่ะ โอ้ ม่วนแต๊ม่วนว่า เจ้าคณะอำเภอเปิ้นว่าเตศน์แต๊ๆ เน่อ เจ้า เปิ้นว่าเตศน์ เออ ว่าเขาก็ม่วน เออ แต่ว่านี่นะ เหลือกิ๋นเหลือใจ๊แต๊ๆ เออ เลย อาหารก๋านกิ๋นเนาะ เจ้า เจ้าคณะตำบลทุกตำบลอำเภอแม่ริมอะ ม่วน ม่วน เอาศรัทธา เอาอาหารมา เขากิ๋นม่วนตานม่วน โอ้ แม่ริมก็ม่วนอยู่เนาะ เจ้า แม่ริมก็ม่วน สารภีก็ม่วน เออ สารภีม่วนตังใจ๋ตวยเจ้า เปิ้นถ่ายทอด บ่ได้หันก็ม่วนนะ เออ เสียงคนเสียงอันนี้ โอ้ เออ มันเข้าในกล้องอะเนาะ เออ ม่วนแต๊ม่วนว่า วันนี้ก็มีเน่อ ตี้ เจ้า วันนี้ตุ๊อาไปตางใดเจ้า โอ้ ตี้อันดอยสัพพัญญู โอ้ กลุ่มหนุ่มสาวจังหวัด เปิ้นไปชุมนุมกั๋นหั้นตั้งบ่ายโมงเน่อวันนี้นะ เจ้า ใผมีวิทยุเปิดฟังเน่อ เจ้า จะเปิดฟังแถม เออ อัน 96 นะ เป๋นห่วงตุ๊อาบ่เถาะ เออ บ่เป๋นห่วง เป๋นห่วงตุ๊อาตะคืน เออ มันเป๋น ว่า กั๋วเตศน์เมินเกินไปอะ เออ ชั่วโมงปอดี เจ้า เออ บ่เป๋นห่วง เจ้า ศรัทธายังเดือดว่าน้อยไปอยู่อะ อ๋อ เออ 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 เปิ้นฟังเปิ้นม่วน เปิ้นก็ว่าน้อยเนาะ เออ น้อย ตี้เป๋นห่วง โอ้ ตุ๊อา เออ อันกราบ เสียงตุ๊อากราบม่วน เออ เตศน์ธรรมอะ เจ้า ก็มีโดยประก๋านเนี่ย กว่าตุ๊อาคืนมาได้หมด เนาะ เจ้า เจริญพรเน่อ เจ้า นมัสก๋านเจ้า คุณป้าลาวัลย์เป๋นห่วงตุ๊อาว บ่ต้องห่วงกั๋น วันนี้ตุ๊ลุงก็ยังจะไปเยี่ยมกลุ่มหนุ่มสาวจังหวัด ตั้งแต่เปิดมาบ่ได้ไปใก้เปิ้นกำเตื้อ ฮัลโหล ครับ คนไหว้สาครับ คนตี้ฟังธรรมะหลวงป้อนี่เกิดปัญญา อยากถามว่า ปัญญาคืออะหยัง วิริยะคืออะหยัง เนี่ยครับ ไหว้สาครับ ครับ อี่ลุงตี้ถามปัญหาถามแล้วเน่อ เอา ใผตอบได้หา ปัญญาคืออะหยัง วิริยะคืออะหยัง ตอบได้ตอบมาเน่อ กราบนมัสก๋านตุ๊ลุง โอ้ คืนนี้ม่วนดีเนาะ เมื่อใด เมื่อคืนนี้ก่ะ เปิดวิทยุฟังก่ะ เจ้า ตุ๊ลุง เจ้า ฉายาว่าทอง 100% นี่ดาวค้างฟ้า อย่าง โอ้ ดาวค้างฟ้า เปิ้นว่าหื้อคืนนะ ดาวค้างฟ้า ดาวค้างฟ้า เจ้า มาลงตะฮอดบ่าเดี่ยวเนาะ เจ้า ตุ๊ลุง จะ ว่ามอบก๋ายถวายจีวิตเนาะ มอบก๋ายถวายจีวิตเลย เสียงนี่ 100% เลย 100% เหมือนเดิมทุกอย่าง เหมือนเดิมทุกอย่าง เจ้า ขอหื้อคนมันถูกโล่งกั๋น บ่วิวาทกั๋น เฮาก็ปอใจ๋แล้วเนาะ ผลของตุ๊ลุง ผลไม้หล่นเวยเนาะ ฮะ ผลไม้หล่นเวยเนาะ ทำไว้อะ ในรถทุกคันอะ นั่นกะ อ๋อ ผลงานตี้ทำไว้ เจ้า เป๋นของมูลนิธิเน่อ ตุ๊ลุง อ๋อ ท่านเจ้า เอ้า ท่านเจ้าคุณเปิ้นใจ๋ดีเนาะ เจ้า มูลนิธิเหมือนกั๋นนะ เจ้า สมกับเปิ้นเป๋นเจ้าคุณแต๊ เจ้า เปิ้นตาอารามแหมนักเนาะ โอ้ เปิ้นหื้อก๋ำลังใจ๋ เจ้า คือว่าโลกบุรีแหมก็ม่วน สืบจะต๋าตุ๊ลุง เจ้า อ๋อ ม่วน มาถามเปิ้นสวดม่วนดีตุ๊ลุง โอ้ ต๋อนเข้าสมาธิเปิ้นบรรยายนะม่วน โอ้ ตึงดีแต๊ๆ ได้สตินักดีตุ๊ลุง วันนี้บ่ายโมงเน่อ ฟังวิทยุเน่อ เจ้า ตุ๊ลุงก็จะไปตวยเปิ้น เจ้า ดอยสัพพัญญูปู้น เปิ้นจะถ่ายทอด ตุ๊ลุง จะถามปัญหา อันสะออนกับญาติโยมมิตรตวยกั๋นนี่ได้ก่อ โอ้ ได้ก่า เมินแล้วบ่ได้โทรหาตุ๊ลุงเนาะ โทร โทรเลย ถาม ก็อย่างว่านะก่ะ ถามมาแล้ว ข้อตี้นึ่ง นางวิสาขะได้มีโอกาสเข้าเฝ้าพระพุทธเจ้ามีอายุเท่าใด โอ้ สอง ขณะที่ปรินิพพานเกิดอัศจรรย์อะหยังขึ้น เกิดอะหยังก่อ เกิดอัศจรรย์ อัศจรรย์ เกิดอะหยังก่อ อัศจรรย์ เกิดอัศจรรย์ เจ้า หยังขึ้น สาม พระพุทธเจ้านับตั้งแต่ตรัสรู้เมื่อพระชนมายุได้เท่าใด สี่ เอ้า เหตุการณ์ก่อนปรินิพพาน ขณะพระพุทธเจ้าประทับต้นสาละ มีดอกไม้อะไรที่ร่วงหล่นมาที่ โอ้ ต้นสาละของพระพุทธเจ้า สรีระ สรีระร่างของพระพุทธเจ้า สี่ข้อตุ๊ลุง ฮะ สี่ข้อ โอ้ สี่ข้อ น้องบานเย็น น้องพิสมัย น้องป๊อป น้องแอม น้องยิ้มบ้านป่าหมาก ยมจากบ้านป่าปูนะเจ้า น้องโก้เนาะ เจ้า ตอบมาเนาะ เจ้า ขอบคุณเน่อตุ๊ลุง เจริญพร เจ้า เจริญพร โอ้ ปัญหาสี่ข้อก่อนเน่อ ตุ๊ลุงยังบ่ฟังบ่ตันบ่จ๋ำ ใผตอบได้ตอบมาเน่อ กำเดียวจะจบละ ฮัลโหล สองโหล เจ้า น้องพิสมัยตอบว่าเจื้อใด ข้อตี้นึ่ง นางวิสาขาไปไหว้พระพุทธเจ้า อายุ 7 ขวบเจ้าตุ๊ลุง สอง สอง นึกปัญหาว่าอะไร พระพุทธ จำบ่ได้ พระพุทธเจ้า แล้วสามเหรอ ข้อสามนี่มีดอกไม้ ดอกไม้สามต้นสาละ ต้นไม้สาละ อย่างข้อ ข้อสี่ ข้อสี่อย่าง ยาวล้ำไปนะเตรียมพร้อม เนาะ เนาะ ปัญหาวิทยุนี่บ่ต้องถามยาวเนาะ หลายข้อนี่จ๋ำบ่ได้ หลายข้อจ๋ำบ่ได้ เป๋นหยัง แล้วตอบปัญหาลุงหั้นสักข้อแล้ว อย่างก็ข้อตี้สองอะ ความเพียรอะ วิริยะคือความ เออ อี่ลุงตะเกีย วิริยะแปลว่าความเพียร ปัญญาคืออะหยัง อาวุธ ฮะ ปัญญาคืออาวุธของคน ปัญญาคือความรอบรู้ เนาะ อาวุธของคนเนาะ ถาม ถาม เออ เออ ยินดีเน่อ เจริญพรเน่อ คุณพิสมัยตอบมาแล้ว โอ้ ยินดีกับปี้น้องตังหลาย คุ้นเกยกั๋นดีกว่า ฝากมิตร ฝากฝี ฝากไข้กับกั๋นดีกว่า ฮัลโหล ครับ โอ้ เอาทำแล้ว ครับ มหาชนกข้ามแม่น้ำใหญ่ด้วยเรือด้วยกำลังสำเร็จ อาศัยธรรมะหยัง เออ พระมหาชนกว่ายน้ำมหาสมุทรอาศัยธรรมอะหยัง จึงว่ายจากฝั่งนี้ไปเถิงฝั่งปู๊นสำเร็จ ใผตอบได้ตอบมาเน่อ ฮัลโหล ไหว้สาครับผม ไหว้สา ครับ เออ แต่ว่าฟังรายก๋านตุ๊ลุงอะม่วนดี โอ้ ฟังตึงวันกา ครับ โอ้ ยินดีเน่อ แต่คืนนี้ก็ฟังครับ ฮะ เมื่อคืนนี้ฟัง เมื่อคืนตะคืนนี้เนี่ย ครับ ตี้สารภีนะ ครับผม เออ เปิดวิทยุฟังแหละ ครับ ดีละเอ้ย ตุ๊ลุงครับ เออ เจริญพร อัน บ่าเดี่ยวนี้ละอ่อนมันก็หายไปแล้ว ละอ่อนหายไป มันบ่ตันคนใหญ่ ละอ่อนตอบปัญหาครับ เออ เออ อยากจะคือว่าจัดสักวันนึ่งเป๋นวันของละอ่อนจะได้ก็หา โอ้ มันบ่ได้ก็หา มันนานาจิตตังเนาะ เออเนาะ บ่ใจ้ก็ละอ่อนฟังนี่ เนาะ เออ ละอ่อนมันก็หายไปแล้ว เออ บ่หายไปไหน เออ บ่หายไปไหน เออ ละอ่อนบ่ได้ตอบปัญหา เออ บ่ได้ตอบ บ่ตันเปิ้น เออ บ่ตันเปิ้น เออ มันเป๋นปัญหาธรรมนี่เขาตอบบ่ได้ กูเตื้อเขาตอบปัญหาเชาลูก โอ้ เออ ละอ่อนตอบได้ สูงเต้าจ๊าง เกิดลูกตังหัว สูงเต้างัว เกิดลูกตังข้าง ละอ่อนมันตอบได้ ครับ อันนี้เป๋นธรรมะธัมโมมหาชนก ว่ายน้ำมหาสมุทร เพราะอาศัยธรรมอย่างเงี้ย ละอ่อนมันตอบบ่ได้ ครับ เออ ตุ๊ลุงครับ ครับ ผมใค่ถามปัญหากับละอ่อนเนาะ เออ อยากจะถามมันลูกๆ หลานๆ นักเรียนทั้ง ครับ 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 โวยๆ นั่นเนอะ เออ ห้าเนี่ยของใผ แล้วก็ เออ ข้อครับ ศีล ห้าครับ เออ ของใผ แล้วก็ข้อ 1 เถิงข้อ 5 มีหยังพ่องครับ เออ อั้นกา เออ ขอหื้อลูกหลานนักเรียนตังหลายตอบมาก่อนเด้อ เออ ครับ ยินดี เออ ยินดี ยินดีเนอะ เออ เปิ้นใค่หื้อลูกหื้อหลานตอบว่ะ เปิ้นบ่ใค่หื้อคนใหญ่ตอบเตื้อ ใผได้หาน้องอาร์ม น้องป๊อป น้องพิมพ์ น้องบิม น้องบิว น้องโก้ น้องปะมาก ใผตอบได้หา ศีลห้าข้อเป๋นศีลของใผ แล้วก็เปิ้นหื้อเว้นอะหยังพ่อง ใผตอบได้หา น้องนุ่งส่งซองตังหลาย ตอบได้ตอบมาเน่อ เนี่ย มันเป๋นอย่างเอี้ย เฮาจ๋ำกัดกับละอ่อน มันบ่ตันตั้งตั๋ว แล้วก็เสียเวลาไปแล้ว เอา คนใหญ่ตอบก็ได้ เอา ตอบก็ได้ ใผตอบได้ตอบมาเน่อ one two three ยังเวลาแถมน้อยเดียวเน่อ ฮัลโหล กราบไหว้สาครับ อัน ตุ๊ลุงครับ เออ อนุโมทนาสาธุครับ เออ ศีลห้ามีห้าข้อครับผม เออ เว้น เป๋นศีลของ เว้นจากก๋าน เว้น ลักทรัพย์ครับ เออ สอง เว้นจากก๋านลักทรัพย์ สาม สาม เว้นจากก๋านประพฤติผิดในกามครับ สี่ สี่ เว้นจากก๋านพูดโกหกครับ ครับ ห้า ห้า เว้นจากก๋านดื่มสุราครับ ครับ เป๋นศีลของใผ เปิ้นถามว่า อ๋อ เป๋นศีลของฆราวาสครับ เออ ของนะครับ ของฆราวาส ของ อัน ของอุบาสก ผู้ตี้ครองเรือนนะครับ อุบาสก อุบาสิกา อุบาสก อุบาสิกานะครับ ครับ หรือว่าผู้ครองเรือนทั่วไปตี้ว่า เออ ผู้มีศรัทธาครับ ครับ ตุ๊ลุงครับ ไหว้สาครับ ผมขอตอบอันตี้พระมหาชนก เออ อันนั้นก็คือเปิ้น อาศัย บำเพ็ญเพียรวิริยะ โอ้ เออ ถูกต้องละ วิริยะปารมีเนาะ ครับ ไหว้สานะครับ เออ เจริญพรเน่อ ครับ ตุ๊เจ้าก็ว่าจาวบ้าน ครับ เป๋นจาวบ้านกา โอ้ ถูกต้องหมดเน่อ อาศัยความพยายาม เตวดาไปคุ้มขางฮักษาตลอด เปิ้นจะจ้วยมหาชนกก็บ่ยอม เอาจ๋นป๊นจ๋นได้ ฮัลโหล เออ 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 แล้วก็อุ โกริตะกับอุปติสสะ เป๋นจื้อของใผ ในสาวกของพระพุทธเจ้า เออ อันนี้ก็สำคัญเน่อ ใผตอบได้ตอบมาเน่อ โกริตะ อุปติสสะ โกริตะ เป๋นจื้อของใคร ใผตอบได้หา ยังเวลา 2 นาทีนะเน่อ กำเดียวเอากั๋นย่างกั๋นแล้ว ฮัลโหล เออ เอา ถูกต้องแล้วครับ เออ ถูกต้องละ เป๋นพระโมคคัลลานะกับพระสารีบุตร เปิ้นตอบมาแล้วเน่อ น้องพิสมัยเน่อ บัดเดี่ยวนี้ชาวพุทธของเฮานี่เก่งขึ้นมาจัดนักแล้ว ขอขอบคุณอนุโมทนากับกู้คนกู้คนเน่อ ฮัลโหล นมัสการเจ้า เออ นี่ลำปางหลวงนะเจ้า โอ้ ลำปางหลวงแหละ เจ้า มันจะกิ๋นข้าวสลากเตียนดำนะเจ้าต้าน เออ 15 ค่ำหน้านี่แหละ เจ้า เตียนดำนะเจ้า วันตี้หยังหา วันตี้ 22 เจ้า อ๋อ วันตี้ 22 กิ๋นข้าวสลาก วัดลำปะ เจ้า ลำปางหลวงแหละ เจ้า โอ้ ถ้าอย่าม่วนแต๊ โอ้ แต๊ ขอเอาบุญบารมี ขอหื้อต้านหายวันหายคืน เจ้า อนุโมทนาเน่อ เจ้า ปั่นปอน ขอพระธาตุลำปางหลวง เออ พระธาตุลำปางหลวง คุ้มครอง จงดลบันดาลหื้อต้าน เออ หายวันหายคืน โอ้ ยินดีตวยเน่อ เจ้า แล้วต๋อนนี้ไอ้สารีริกธาตุเปิ้นมาพักอยู่วัดลำปางหลวงนะเจ้า โอ้ แหละ เจ้า อ๋อ สารีริกธาตุมาลำปางหลวง บ่ใจ้ เปิ้นมาจากศรีลังกานะเจ้า เออ มาพักตี้ลำปางหลวงหลายวันแล้วก้า เจ้า วัน นึ่งวันตี้ตะวานี่บ่ได้เจ้า เออ มาตะวานี่ ปี้น้องลำปาง ขอดลบันดาลหื้อ เออ สาธุ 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 เจ้า เออ นมัสการนะเจ้า เจริญ เออ เติงแหละ เจ้า เออ บ่เป๋นหยัง ฟังเสียงเอาก็ได้เน่อ เจ้า ตึงวันเจ้า มาอยู่บ้านเจ้าตึงวัน ตึงวัน เออ ไหว้พระตวยตึงวัน เออ ถ้าคือเติงหาก็คือฟังเสียงเอาก็ได้ เออ ยินดีเน่อ เจ้า นมัสการเจ้า เจริญพร เจ้า สาธุเจ้า เออ เจริญพร โอ้ ลำปางหลวงปู้นเน่อ เปิ้นโทรมา เปิ้นจะกิ๋นข้าวสลากวันตี้ 22 อยู่ใก้ๆ เคียงๆ นะ ก็ปากั๋นไปกิ๋นข้าวสลากตวยกั๋นเน่อ โอ้ ตุ๊ลุงบ่ได้ไปเฮ้ย มันไก๋เนาะ บุญเปิ้นนัก เปิ้นได้ตานโก๋ย ใค่ขอตานตวยสักโก๋ยขี้เปี้ย บ่ได้ตานสักขี้เปี้ยสักกำ ไก๋ล้ำไป ใผอยู่ใก้ๆ ไปเน่อ พระบรมสารีริกธาตุ เปิ้นไปจอดอยู่ตี้ลำปางหลวง ใผใค่หันไปไหว้ไปสาเหียเน่อ เออ เป๋นสารีริกธาตุ กระดูกร่างก๋ายของพระสัมมาสัมพุทธเจ้า เอามาจากประเทศศรีลังกา โอ้ ประเทศศรีลังกานี่ใก้อินเดียกว่าประเทศไทย แต่ว่าความเจริญในทางพระพุทธศาสนานี่ มาเจริญตี้ประเทศไทย บ่เจริญตี้ศรีลังกา อะโหล ครับ ไหว้สาตุ๊ลุงครับ เออ จากบ้านกาดแม่วางครับ โอ้ บ้านกาดแม่วางปู๊น ตุ๊ลุงทองจะมาวัดดอย โอ้ ดอยสัพพัญญูนะ ครับผม จะอดสาไปเหียกะมอ จะเอารถตี้เจ้าคุณเปิ้นหื้อมูลนิธินะ ครับ หื้อตุ๊ลุงนะ ครับ จะเอาไปตวยนะ ครับ เออ เออ วันนี้ผมก็จะประกาศหื้อศรัทธาพี่น้องบ้านกาดแม่วางเนาะ โอ้ บ้านกาดแหละ ครับ เออ เขาว่าสัพพัญญูนี่เปิ้นอยู่อันอำเภอแม่วางนะครับ เออ บ่ ครับ เออ ทีนี้จะบอกหื้อศรัทธาจาวบ้านเนาะ ไปฟังตุ๊ลุงวันนี้ เออ บ่ใจ้ตุ๊ลุงบ่ได้เตศน์ จะไปฮ่วมเปิ้นบ่ได้ อ๋อ ไปฮ่วม ไปฮ่วมเปิ้นบ่ได้ ครับ เออ เป๋นบุญแล้วครับตี้ได้หันแน่ตุ๊ลุง เออ เออ เพราะว่าเมินละ เออ แน่ตุ๊ลุง บ่ได้หันต๋า บ่ได้หันหน้าเนาะ ครับ ครับ วันนี้จะไปกี่โมงครับตุ๊ลุงครับ บ่ายโมงเน่อ ครับ บ่ายโมงเปิ้นเริ่มเลย อ๋อ ไปเจ๊าเหลือนั้นสักหน่อยก็ได้ ครับ กิ๋นข้าว ไหว้สาตุ๊ลุงครับ กิ๋นข้าวเจ๊าๆ ข้ามาอั้นก็กิ๋นข้าวงายแล้วห่อข้าวไปตวยก็ได้ ครับ โอ้ จาวพุทธเฮาบ่าเดี่ยวนี้ตื่นเต้นกั๋นเน่อ ครับ ปี๋นี้บ่ว่าวัดใด คนเข้าวัดเข้าวา นอนวัดนอนวา จ๋ำศีลกิ๋นตานกั๋น ครับ โอ้ นักแต๊ๆ เป๋นตี้น่า ครับ อนุโมทนา ครับ เจ้าคุณเปิ้นเกียมเก้าอี้ไว้ เป๋นหมื่นปู๊นน่ะ หื้อคนนั่งวันนี้นะ มันเสียท่าไปหน่อยนะ มันขาดประชาสัมพันธ์นั่นนะครับ เออ ประชาสัมพันธ์ แม่วางแต๊ๆ ก็ยังบ่ค่อยฮู้กั๋น เออ อั้นแหละ แต่ผมนี่ผมฟังตุ๊ลุงกู้เจ๊า เออ ฟังเต๊อะเน่อ ครับ ฟังเต๊อะ ฟังเต๊อะ เอาลูกหลานมาฟังตวย ครับ เออ ครับ กลุ่มหนุ่ม สาธุ ครับ กลุ่มหนุ่มสาวจังหวัด เอารถด่วน เอารถด่วนขบวนพิเศษ อ๋อ ไปจอด ก็นั่นแหละ ไปจอดตี้สถานี ครับ เออ เอ๊ะ สินแล้ววันนี้อันอะหยังก็ครับ ฮะ ตี้ว่าไปวัดสารภีนั่นน่ะ เออ ไปวัดต้าต้นกวาว เปิ้นได้ อันนั้นท่านมหาไพศาลเนาะ เปิ้น เออ นั่นน่ะ เปิ้นได้เงิน เปิ้นได้เงินแสนป๋ายก่อนก้ากัณฑ์เตศน์นะ โอ้โห เออ เอ๊ะ ถ้ามาตังแม่วางนี่คงจะมาเถิงแล้วเนาะ แต่คืนนี้ตี้พระนอนหนองเพิ่งได้ 800,000 ป๋าย โอ้โห ตี้ตุ๊ลุงไปเตศน์คืนนี้นะ ครับ โอ้ ได้เนาะ บ่าถั่วบ่าถินมากิ๋นเป๋นซ้าบ่าเละบ่าเล่น ครับ เออ เออ ครับ ดีนะครับ เจ้า เจริญพรเน่อ เออ เจริญพร เจริญพร ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ เพราะมันจะขวายล้ำไป อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขะโรคา พยาเวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวัสสา จะ อายุ จะ จีวะ สิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ณ วัดทุ่งหลวง อำเภอแม่แตง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 6 พฤศจิกายน 2565 พิธีการดังนี้ 9 นาฬิกา เริ่มพิธีกล่าวองค์การบวงสรวง 10 นาฬิกา 9 นาที พระสงฆ์เจริญชัยมงคลคาถา ห่มผ้าพระธาตุ 10 นาฬิกา 30 นาที ทอดกฐินสามัคคี แด่พระสงฆ์จำพรรษา จำนวนห้ารูป ขอเชิญร่วมทำบุญกฐินได้ที่บัญชีธนาคารกรุงเทพ สาขาตลาดแม่มาลัย ชื่อบัญชี พระอธิการอินคำ ฐิตะปุญโญ เลขที่ 458-016-9367 หรือสอบถามเพิ่มเติมได้ที่ พระสมศักดิ์ ปัญญาวโร โทร 081-919-6632 ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญร่วมบุญจัดซื้อที่ดินถวายวัดกู่มะปิน ร้าง 300 ปี บ้านป่าขุย หมู่ที่ 3 ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ เพื่อขยายพื้นที่วัดเพิ่มขึ้น เนื่องจากวัดมีพื้นที่น้อย จะทำการสร้างเป็นศาสนสถาน สถานที่ปฏิบัติธรรม สืบสานศาสนาต่อไป ร่วมบุญได้ที่ธนาคารกรุงเทพ เลขที่บัญชี 772-015-2391 ชื่อบัญชีวัดชัยสถาน เพื่อบูรณะวัดกู่มะปิน หรือร่วมบุญติดต่อโดยตรงที่พระธวัชชัย ธีระปัญโญ 080-173-2709 065-020-9009 ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่า